అల్లూరి సీతారామరాజు స్వాతంత్ర ఉద్యమంలో చేసిన పోరాటం భారత స్వాతంత్ర చరిత్రలో ఒక ప్రత్యేక అధ్యాయంగా మనం చెప్పవచ్చు. సాయుధ పోరాటం ద్వారానే స్వతంత్రం వస్తుందని నమ్మి దాని కొరకే ప్రాణాలు అర్పించిన యోధుడు. కేవలం 27 సంవత్సరాల వయసులోనే భారతదేశం కోసం ప్రాణాలు అర్పించిన ఒక గొప్ప యోధుడు అల్లూరి సీతారామరాజు. 1897 జూలై 4వ తేదీన ఇప్పటి పశ్చిమ గోదావరి జిల్లాలోని మోగల్లు అయిన విజయనగరం దగ్గర పాండ్రంగిలో తాతగారైన మందలపాటి శ్రీ రామరాజు ఇంటిలో జన్మించారు. సీతారామరాజును చిన్నప్పుడు చిట్టిబాబు అని ముద్దుగా పిలుచుకునేవారు. సీతారామరాజు పుట్టిన తర్వాత సీతమ్మ అనే చెల్లెలు, సత్యనారాయణ అనే తమ్ముడు పుట్టారు. రామరాజు తల్లి పేరు సూర్యనారాయణమ్మ, తండ్రి పేరు వెంకటరామరాజు. సీతారామరాజు 6వ తరగతిలో చదువుతున్న వయసులోనే అతని తండ్రి చనిపోవడం జరిగింది. 1908లో గోదావరి పుష్కరాల కారణంగా కలరా వ్యాధికి గురై సీతారామరాజు తండ్రి మరణించారు. సీతారామరాజు తండ్రి అప్పట్లో మంచి ఫోటోగ్రాఫర్. చిన్న వయసులోనే తండ్రిని కోల్పోవడంతో సీతారామరాజు జీవితంలో చాలా మార్పులు వచ్చాయి. ఆదాయం లేక పేదరికం కారణంగా రాజు కుటుంబం అష్టకష్టాలు పడింది. కుటుంబం ఒక చోట స్థిరంగా ఉండలేక వివిధ ప్రదేశాలకు వెళ్లి నివసించవలసి వచ్చింది. పినతండ్రి రామకృష్ణం రాజు ఆర్థికంగా ఆ కుటుంబాన్ని ఆదుకునేవాడు. తండ్రి మరణం సీతారామరాజు చదువుపై కూడా ప్రభావం చూపింది. సీతారామరాజు కుటుంబం 1909లో భీమవరం దగ్గర కొవ్వాడ గ్రామానికి నివాసం మార్చారు. అక్కడి నుంచి అనేక ప్రాంతాలు మారుతూ అతని విద్యాభ్యాసం సాగుతూ వచ్చింది. సీతారామరాజు కుటుంబం 1918 వరకు తునిలోనే ఉంది. ఆ కాలంలోనే చుట్టుపక్కల కొండలు, అడవుల్లో తిరుగుతూ గిరిజనుల జీవన విధానాన్ని గమనిస్తూ ఉండేవాడు. ఈ సమయంలోనే సీతారామరాజు ధారకొండ, కృష్ణదేవిపేట మొదలైన ప్రాంతాలను చూశాడు. అల్లూరి సీతారామరాజులో చిన్నప్పటి నుండి దైవభక్తి, నాయకత్వ లక్షణాలు, దానగుణం అధికంగా ఉండేవి. తుని సమీపంలో పెద్ద తల్లి ఉన్న గోపాలపట్టణంలో సీతమ్మ కొండపై రామలింగేశ్వరాలయంలో కొంతకాలం తపస్సు చేశాడు. తన మిత్రుడు పేరిచర్ల సూర్యనారాయణ రాజుతో కలిసి మన్యం ప్రాంతాలలో పర్యటించేవాడు. కొండలపైన దేవాలయాల్లో, శ్మశానాలలో రాత్రిపూట ధ్యానం చేసేవాడు. సీతారామరాజు ఉత్తర దేశ యాత్రలు చేసి అనేక యుద్ధ విద్యల్లోనూ, ఆయుర్వేద వైద్య విద్యలోనూ ప్రావీణ్యుడవడం చేత చుట్టుపక్కల ప్రాంతాల ప్రజలకు ఆరాధ్యుడయ్యాడు. ముఖ్యంగా మన్యం ప్రజల కష్టాలను తీర్చడానికి ప్రయత్నాలు చేసేవాడు. అక్కడి ప్రజలకు మూలికా వైద్యం మరియు రామాయణ, భారత, భాగవత కథలు వినిపించడం వంటివి చేసేవాడు. 1918 ప్రాంతంలో కొంగసింగిలో ఒక మోదుగ చెట్టు కింద మండల దీక్ష కూడా నిర్వహించాడు. ఇక సీతారామరాజు కాలంలో బ్రిటిష్ అధికారుల దురాగతాలను మనం చూసుకున్నట్లయితే ప్రజలు బ్రిటిష్ వారి చేతిలో దోపిడీలకు, అన్యాయాలకు గురయ్యేవారు. శ్రమ దోపిడీ, ఆస్తుల దోపిడీ, స్త్రీల మానాలను తీయడం వంటి దురాగతాలు చేసేవారు. పోడు వ్యవసాయం చేసుకుంటూ అటవీ ఉత్పత్తులను సేకరించి వాటిని అమ్ముకుని జీవించే వారిపై బ్రిటిష్ వారు ఘోరమైన దురాఘాతాలు చేసేవారు. అడవిలో చెట్లను కొట్టడాన్ని నిషేధించి గిరిజనుల జీవనాధారం లేకుండా చేసింది బ్రిటిష్ ప్రభుత్వం. అప్పటి ఉత్పత్తుల సేకరణలో కూడా అడ్డంకులను సృష్టించింది. బ్రిటిష్ ప్రభుత్వం నిర్మిస్తున్న రోడ్ల కాంట్రాక్టర్ల వద్ద గిరిజనులు రోజు కూలీలుగా పనిచేయవలసి వచ్చింది. వీరికి కాంట్రాక్టర్లు తగినంత కూలీ ఇచ్చేవారు కాదు. గిరిజనులు ఆకలి మంటలను తట్టుకోలేక చింత అంబలిని తాగి బ్రతికేవారు. దాని వలన కడుపులో అల్సర్లు వచ్చేవి. దీనికి తోడు అధికారులు, కాంట్రాక్టర్లు వీరి పట్ల అమానుషంగా ప్రవర్తించేవారు. అధికారులు అడవుల్లో ప్రయాణించాల్సి వచ్చినప్పుడు గిరిజనులు వారిని ఎత్తుకుని తీసుకుని వెళ్లవలసి వచ్చేది. గిరిజన స్త్రీలపై అత్యాచారాలు కూడా చేసేవారు. అయినా ఏమీ చేయలేని స్థితిలో గిరిజనులు ఉండేవారు. వీటిని సహించలేని కొంతమంది గిరిజనులు కొన్ని ప్రాంతాల్లో తిరుగుబాటు చేశారు. వీరినే పితూరి అని పిలిచేవారు. ఇలా ఏర్పడినదే లంగరాయి పితూరి కూడా. దీనికి నాయకుడు వీరయ్య దొర. ఇతనిని ప్రభుత్వం రాజవొమ్మంగి పోలీస్ స్టేషన్లో బంధించింది. దీని తర్వాత మనం తెలుసుకోవాల్సింది
మన్యం ప్రజలలో అల్లూరి సీతారామరాజు ఎత్తిన చైతన్యం గురించి తెలుసుకుందాం. అల్లూరి సీతారామరాజు మన్యం ప్రజలు పడే కష్టాలను తీర్చడానికి, తెల్లదొరల దోపిడీని ఎదుర్కోవడానికి, గిరిజనులకు అండగా నిలిచి పోరాటం చేయాలని నిర్ణయించుకున్నాడు. మన్యం ప్రజలలో ధైర్యాన్ని నింపి వారి హక్కులను వివరించి అన్యాయాలను ఎదిరించే విధంగా తయారు చేశాడు. ఈ విధంగా సీతారామరాజు అనేక గ్రామాల ప్రజలకు నాయకుడయ్యాడు. ప్రజలు అతని వద్దకు సలహాలు మరియు వివాద పరిష్కారాల కోసం వచ్చేవారు. ప్రముఖంగా సీతారామరాజు మన్యంలోని గిరిజనులను సమీకరించి వారిలోని దురలవాట్లను దూరం చేశాడు. వారికి యుద్ధ విద్యలను, గెరిల్లా యుద్ధ పద్ధతులను నేర్పించి పోరాటానికి సిద్ధం చేయసాగాడు. రామరాజు అనుచరుల్లో గాము గంటం దొర, గాము మల్లు దొర, కంకిపాటి ఎండుపడాలు ప్రధానంగా ఉండేవారు. గిరిజనులపై దోపిడీ చేసిన బ్రిటిషు అధికారులలో చింతపల్లికి తహసీల్దారు అయిన బాస్టియన్ అత్యంత క్రూరుడు. నర్సీపట్నం నుండి లంబసింగి వరకు రోడ్డు మార్గాన్ని నిర్మించే కాంట్రాక్టర్లతో కుమ్మక్కై కూలీలను సరైన కూలీ ఇవ్వక ఎదురు తిరిగిన వారిని కొరడాలతో కొట్టించేవాడు. సీతారామరాజు దీనిపై అధికారులకు ఫిర్యాదు చేశాడు. ఇతని ఫిర్యాదుపై బ్రిటిషు ప్రభుత్వం ఎటువంటి చర్యను తీసుకోలేదు. తనపై ఫిర్యాదు చేశాడనే కోపంతో బాస్టియన్ ప్రభుత్వానికి నివేదిక పంపాడు. ఆ నివేదికలో ఏం రాశాడంటే, సీతారామరాజు గిరిజనులను కూడగట్టుకుని విప్లవాన్ని తీసుకొచ్చే సన్నాహాల్లో ఉన్నాడని అందులో పేర్కొన్నాడు. అప్పటికే గిరిజనుల్లో కలుగుతున్న చైతన్యాన్ని గమనించిన ప్రభుత్వం సీతారామరాజును గిరిజనులకు దూరంగా ఉంచాలని చూసింది. నర్సీపట్నంలో కొన్నాళ్ళు, అడ్డుతీగల సమీపంలోని పైడిపుట్టిలో కొన్నాళ్ళు ప్రభుత్వ అధికారుల కనుసన్నలతో ఉంచింది. పైడిపుట్టిలో రామరాజు కుటుంబంతో సహా ఉండేవాడు. అనునిత్యం ఇతనిపై పోలీసు వారి నిఘా ఉండేది. సీతారామరాజుకు ఇది ప్రవాస శిక్ష లాంటిది. పోలవరంలో డిప్యూటీ కలెక్టర్గా పనిచేస్తున్న ఫజలుల్లా ఖాన్ అనే వ్యక్తి సహకారంతో ఈ ప్రవాస శిక్షను తప్పించుకొని సీతారామరాజు మళ్ళీ 1922 జూన్ నెలలో మన్యంలో కాలు పెట్టాడు. దీని తర్వాత ఇతనికి విప్లవానికి వేదిక సిద్ధమైంది. ఈ విధంగా సీతారామరాజు 2 విప్లవ దశలను పూర్తి చేశాడు. మన అల్లూరి సీతారామరాజు గారు ఎలా మరణించారో ఇప్పుడు మనం తెలుసుకుందాం. మాన్యానికి కొత్త కలెక్టరుగా అంటే స్పెషల్ కమిషనర్ రూథర్ఫర్డ్ 1924 ఏప్రిల్ 17 తారీఖున నియమించబడ్డాడు. ఇతను విప్లవాన్ని అణచడంలో ఇతనికి పెద్ద పేరు ఉంది. అల్లూరి సీతారామరాజు యొక్క విప్లవకారుల్లో అగ్గిరాజు అతి సాహసవంతుడిగా పేరు సంపాదించాడు. ఆ రోజుల్లో బ్రిటిషు అధికారులను, పోలీసు వారిని ముప్పు తిప్పులు పెట్టడంలో ఇతను మొదట ఉండేవాడు. ఆహార ధాన్యాలను కొల్లగొట్టేవాడు. విప్లవానికి చేటు చేసే ద్రోహులను దారుణంగా శిక్షించేవాడు. ఇతనికి ప్రాణ భయం అనేది ఉండేది కాదు. ఆ తరువాత 1924లో మే 6వ తేదీన జరిగిన కాల్పుల్లో అతని కాలికి పెద్ద గాయం ఏర్పడింది. బ్రిటిషు వారికి దొరకకుండా బావిలో దూకి చనిపోవాలని పాక్కుంటూ వెళ్తున్నప్పుడు కొందరు సైనికులు అతనిని చూసి పట్టుకున్నారు. ఆ తరువాత అతనిని శిక్షించి అప్పట్లో ఎంతో భయంకరమైన అండమాన్ జైలుకు అతన్ని పంపారు. ఆ తర్వాత కొన్ని సంవత్సరాలకి భయంకరమైన శిక్షలు అనుభవిస్తూ అండమాన్ జైలులోనే చనిపోయాడు. ఆ యుద్ధంలో ఆ రోజు రాత్రి రామరాజు కూడా ముంప అనే గ్రామానికి చివరిగా వచ్చి చేరుకున్నాడు. అంతకు ముందు బ్రిటిష్ అధికారి అయిన రూథర్ఫర్డ్ ఆ కృష్ణదేవపేటలో ఒక పెద్ద సభను నిర్వహించాడు. సభకు ఆ గ్రామం యొక్క మునసబు కూడా హాజరయ్యాడు. ఈ సభలో రూథర్ఫర్డ్ వారం రోజుల్లోగా రామరాజు దళం యొక్క ఆచూకీ తెలపకపోతే గ్రామంలోని ప్రజలను కాల్చివేస్తామని చాలా భయంకరంగా హెచ్చరించి వెళ్ళాడు. కృష్ణదేవపేటలో రూథర్ఫర్డ్ ఏమి చెప్పాడో తెలుసుకుందామని రామరాజు మునసబు ఇంటికి ఎవ్వరికి తెలియకుండా రహస్యంగా వెళ్ళాడు. అక్కడ ఏమి జరిగిందో తెలుసుకొని ప్రజలందరూ తన వల్ల బాధపడకూడదని మరుసటి రోజు బ్రిటిష్ వారికి లొంగిపోతానని మునసబుకి చెప్పాడు. ఆ రోజుల్లో సీతారామరాజును పట్టించి ఇచ్చిన వారికి 10,000 బహుమానం ఇస్తానని ప్రకటించారు. అందువల్ల తనను ప్రభుత్వానికి పట్టించి ఆ బహుమతిని తీసుకుని గ్రామానికి మేలు జరిగే విధంగా ఖర్చు పెట్టమని ఆ మునసబుని ఎంతో బ్రతిమలాడారు మన అల్లూరి సీతారామరాజు గారు. కానీ ప్రజల కోసం పోరాడుతున్న రామరాజుని బ్రిటిష్ వారికి పట్టి ఇవ్వడానికి మునసబు మనసు ఒప్పుకోలేదు.
ఇటువంటి నీచమైన పనిని నేను చెయ్యను, కావాలంటే నువ్వు చేసే యుద్ధంలో నేను కూడా పాలు పంచుకొని చనిపోతానని చెప్పాడు. ఆ తర్వాత సీతారామరాజు బ్రిటిష్ ప్రభుత్వానికి లొంగిపోతానని ఎంత ప్రయత్నించినా గ్రామంలో ఎవ్వరూ ఒప్పుకోలేదు. 1924 మే 7వ తేదీన కొయ్యూరు గ్రామంలోనే ఒక ఏటి వద్ద సీతారామరాజు కూర్చుని అక్కడ ఉండే ఒక పశువుల కాపరి ద్వారా తాను ఉన్న చోటును పోలీసు వారికి తెలియజేశాడు. ఈ విషయం తెలుసుకున్న బ్రిటిషు పోలీసులు సీతారామరాజును పట్టుకోవడానికి బయలుదేరారు. వారు తనని పట్టుకోవడానికి వస్తారని తెలిసి సీతారామరాజు ఏట్లో స్నానం చేస్తుండగా పోలీసులందరూ కలిసి సీతారామరాజును బంధించారు. కొయ్యూరులో విడిది చేసిన బ్రిటిష్ మేజర్ గుడాల్ వద్ద సీతారామరాజును హాజరుపరిచారు. బందీగా ఉన్న సీతారామరాజు ఎటువంటి విచారణ జరపకుండా ఒక చెట్టుకు కట్టేసి గుడాల్ తన తుపాకీతో ఎన్నోసార్లు కాల్పులు జరుపుతూ అతన్ని కాల్చివేశాడు. సీతారామరాజు మరణ వార్తని అతని తల్లికి కూడా తెలియజేయలేదు. మే 8వ తేదీన బ్రిటిష్ వాళ్ళ యొక్క పై అధికారులకు సీతారామరాజు మరణ వార్తను తెలియజేయడానికి మేజర్ గుడాల్ సీతారామరాజు మృతదేహాన్ని ఫోటో తీయించి తరువాత రామరాజు శవాన్ని దహనం చేశారు. దహన కార్యక్రమం అయిన తర్వాత సీతారామరాజు చితాభస్మాన్ని సమీపంలో ఉన్న వరాహ నదిలో కలిపేశారు. ఈ విధంగా కేవలం 27 ఏళ్ల వయసులోనే బ్రిటిష్ వారిని గడగడలాడించి భారతదేశం కోసం అమరవీరుడయ్యాడు.